영혼을 치유하는 병원. 사람들은 흔히 고난에 처할 때 가난을 숨길 장소로 혹은 사회적으로 성공을 거두지 못할 때 고독을 즐길 장소로 농장을 준비해둔다. 사업에 실패해서 파산한 사람들, 법정이나 의회에서 굴욕을 당한 변호인들, 게으름과 쾌락의 희생자들이 얼마나 많이 농장으로 시선을 돌렸던가. 이들은 도시의 생활과 악덕에 상처입고 고통받다가 생각한다. 나로 인해 상처받은 자식들을 땅으로 돌려보내야겠어. 나를 길러준 땅이 이제 아이들을 쉬게 해주고 치유해주게. 이제 땅이 그들의 병원이 되어주게. 인간을 신처럼 만들어주는 약. 자연은 약과 같다. 해로운 일이나 어울림 때문에 망가진 몸과 마음을 원래의 상태로 회복시켜준다. 상인이나 변호사는 거리의 소음과 술책에서 벗어나 하늘과 숲을 바라보며 다시 인간이 된다. 자연의 영원한 고요 속에서 진정한 자기를 발견한다. 눈의 건강에는 지평선이 필요하다. 먼 곳을 바라볼 수 있는 한 우리의 눈은 결코 피로해지지 않는다. 어스름한 새벽녘부터 해가 떠오를 때까지 나는 집 맞은편 언덕 꼭대기에서 펼쳐지는 아침 풍경을 감상하면서 천사가 느꼈을 법한 정서를 경험하곤 한다. 시몽색의 바닷속 물고기처럼 긴 구름 몇 자락이 하늘을 헤엄친다. 그러면 나는 마치 해안가에 서 있는 것처럼 창가에서 고요한 바닷속을 들여다본다. 그러다 보면 어느새 나도 자연의 빠르고 다양한 변화와 함께하는 것 같은 느낌이 든다. 그 활기와 황홀함이 내 몸까지 전해지면 아침 바람과 더불어 부풀어 오르고 아침 바람과 더불어 호흡한다. 자연은 쉽게 얻을 수 있는 몇 가지 요소들로 우리를 진정 신처럼 만든다. 일터이면서 놀이터도 되고 정원이면서 침대도 되는, 인간을 태우고 천체 사이를 떠다니는 푸른 지구 위에서 인간에게 보살핌과 기쁨을 선사하는 자연이라는 한결같은 풍요의 양식을 탐구한다. 그러다 보면 인간의 불행 따윈 한갓 어린애의 신경질 정도로 밖에 여겨지지 않는다. 이 화려한 장식품, 풍부한 물자들, 머리 위 공기의 바다, 발 아래 대양, 그 중간을 받쳐주는 대지는 대체 어떤 천사들이 발명한 것일까? 이 빛의 황돛대, 물이 뚝뚝 떨어지는 구름 천막, 줄무늬진 기후 코트, 네 가닥으로 접힌 사계절은 또 어떤 천사의 발명품이란 말인가? 짐승과 물, 불, 돌, 곡식들은 모두 인간에게 도움을 준다. 들녘은 인간의 마루이자 일터, 놀이터이자 정원, 침대이다. 소리 없는 시계. 주의 깊게 바라보면 일련의 모든 순간이 특유의 아름다움을 지니고 있다. 평범한 들판에서도 어떤 사람은 지금까지 보지 못했고 앞으로도 두 번 다시 못 볼 풍경을 매 순간 본다. 하늘이 매 순간 변화하면서 들판에 빛과 그림자를 던져주기 때문이다. 주위의 논밭에서 자라는 곡식들의 상태도 매주 들판의 표정을 변화시킨다. 여름날 목초지나 길가에 줄지어 있는 토종식물들은 시간을 알려주는 소리 없는 시계와 같다. 예리한 관찰자는 이들을 보며 하루 중 어느 때인지를 알아낸다. 이렇게 시간을 잘 지키는 식물들처럼 새나 곤충들도 그들의 시간을 엄중히 지키고 1년은 이들 모두를 기꺼이 품에 안는다.
모두가 소유주인 재산. 모든 자연스러운 행위는 위대하다. 모든 용감한 행동은 고상하다. 그 장소와 그곳에 있는 사람을 빛나게 한다. 이런 위대한 행동을 보면서 우리는 우주가 모두의 것임을 깨닫는다. 이성을 가진 모든 창조물에게 자연은 일종의 지참금이나 자산과 같다. 우리가 원하면 모든 자연이 우리의 것이다. 본질적으로 우리 모두에게는 세계를 소유할 권리가 있다. 우리의 사상과 의지의 힘에 따라 세계를 우리 속으로 끌어들일 수 있다. 액자와 그림. 진실하고 용감한 행위는 하늘을 끌어당겨 자신의 신전으로 삼고 태양을 자신의 촛불로 삼는다. 인간의 생각이 자연과 똑같이 위대하기만 하면 자연은 팔을 뻗어 인간을 포옹한다. 자연은 장미나 제비꽃과 함께 기꺼이 인간의 뒤를 따르고 자신의 몸을 굽혀 인간이라는 그림을 꾸며준다. 인간의 생각이 자연처럼 넓기만 하면 된다. 그러면 액자는 알아서 그림에 맞춘다. 덕이 있는 사람은 자연의 작용과 조화를 이루어 눈에 보이는 세계의 중심 인물이 된다. 아름다움과 예술. 신성한 것은 결코 사라지지 않고 모든 선은 영원히 재생된다. 자연의 아름다움은 메마른 관찰이 아니라 새로운 창조를 통해 우리의 마음속에서 재현된다. 모든 사람은 세계의 아름다움에 어느 정도 감명을 받는다. 그 중에는 희열을 느낄 만큼 강하게 감명을 받는 사람도 있다. 아름다움을 향한 이런 사랑이 바로 취향이다. 아름다움을 유달리 사랑해서 그것을 찬탄하는 데 만족하지 않고 새로운 형식으로 그것을 담아내려는 이들도 있다. 이렇게 새로운 아름다움을 창조하는 것이 바로 예술이다. 세상에 홀로 아름다운 것은 없다. 자연은 근본적으로 비슷하면서도 유일한 형상들의 바다이다. 나뭇잎 하나, 햇빛 한 줄기, 풍경 한 폭, 대양 등은 모두 우리의 마음에 비슷한 감동을 준다. 이 모든 형상의 공통점, 즉 완전함과 조화가 바로 아름다움이다. 아름다움의 표준은 모든 자연 형상, 자연의 총체이다. 이탈리아인은 아름다움을 하나 속에 들어있는 다수라고 정의한다. 어떤 것이든 홀로 아름다운 것은 없다. 전체 속에 있을 때에만 비로소 아름다울 수 있다. 모든 자연물은 영혼의 상징이다. 자연계에 존재하는 모든 것은 영혼의 상징이다. 자연계의 모든 현상은 정신의 상태와 상응하며 정신의 상태는 자연계의 현상으로 드러난다. 경로한 사람은 사자와 같고 교활한 사람은 여우와 같으며 견실한 사람은 바위와 같고 학식이 있는 사람은 횃불과 같다. 어린 양은 천진난만함을, 뱀은 교활한 악의를, 꽃은 미묘한 애정을 나타낸다. 빛과 어둠은 암과 무지를 나타내는 친근한 표현이고 열기는 사랑을 나타낸다. 세상에서 가장 길고 넓은 자. 물은 마시기에 좋고 석탄은 땔감으로 좋으며 양털은 옷으로 만들어 입기에 좋다. 양털을 마시거나 물로 실을 짜거나 석탄을 입을 수는 없다. 현명한 사람은 사물을 분리하고 등급을 매기는 일에서 그의 지혜를 보여준다. 그들이 어떤 가치를 가늠하는 척도는 자연만큼이나 폭이 넓다. 하지만 어리석은 사람의 자아에는 눈금이 없어서 모든 것이 똑같아 보인다. 이들은 좋지 않은 것을 가장 나쁜 것이라 하고 싫지 않은 것을 가장 좋은 것이라고 한다. 자연이라는 경전.
자연과 조화된 삶, 진리와 미덕을 사랑하는 마음은 우리의 눈을 정화시켜 자연이라는 텍스트를 보고 이해하게 해준다. 그러면 우리는 차츰 자연의 근원적인 의미를 알게 된다. 세계는 우리 앞에 한 권의 책처럼 펼쳐지고 모든 형상은 자연의 숨겨진 삶과 궁극적인 목적을 드러낸다. 자연을 안다는 것. 하나는 도장이고 하나는 이 도장이 남긴 자국이다. 자연의 아름다움은 그 자신의 마음의 아름다움이다. 자연의 법칙은 그 자신의 마음의 법칙이다. 그러므로 자연은 그에게 자신의 성취를 재는 척도가 된다. 자연에 대해 아는 것이 많을수록 자신의 마음도 잘 파악한다. 간단히 말하면 그대 자신을 알라는 옛 격언은 결국 자연을 배우라는 현대의 격언과 같은 의미를 지닌다. 농장은 무언의 복음서. 농장은 무언의 복음서가 아니고 무엇이란 말인가? 봄날에 처음으로 간 밭일항에서부터 눈 덮인 겨울 들녘의 마지막 집가리에 이르기까지 왕겨와 밀, 잡초, 나무, 해충, 비, 곤충, 태양 등은 모두 신성한 상징들이다. 뱃사람이나 양치기, 광부, 상인들은 제각각 다른 곳에 있어도 농부와 정확히 똑같은 경험을 하기 때문에 같은 결론에 도달한다. 모든 존재가 근본적으로 비슷하기 때문이다. 자연의 무한한 힘. 자연이 모든 개인에게 미치는 도덕적 감흥은 자연이 개인에게 보여주는 진리의 양과 같다. 그러나 이 진리의 양을 누가 측정할 수 있겠는가? 파도에 시달린 바위가 어부에게 확고한 결의에 대해 얼마나 많이 가르쳐 주는지 누가 가늠할 수 있겠는가? 폭풍우 머금은 구름대가 휘젓고 다녀도 주름살 하나 얼룩 한 점 남지 않는 푸른 하늘이 인간에게 고요에 대해서 얼마나 많이 일깨워 주는지 누가 알겠는가? 짐승들의 무언국을 보면서 우리가 근면이나 신의 섭리, 애정을 얼마나 많이 배우는지 누가 가늠할 수 있겠는가? 몸도 자연. 철학적으로 생각해보면 우주는 자연과 영혼으로 이루어져 있다. 그러므로 엄밀히 말하면 우리와 동떨어져 존재하는 모든 것, 철학이 비아라고 구분짓는 모든 것, 자연과 인공, 타인과 나의 육체는 모두 자연의 일부이다. 자연이 위대한 이유. 대기가 투명한 것은 수많은 별들을 보여주어 인간에게 숭고미를 느끼게 하기 위함이다. 도시의 거리에서 이 별들은 얼마나 위대해 보이는가. 별이 천년에 하룻밤밖에 보이지 않는다면 인간은 별을 얼마나 열렬히 찬미하고 의지할까. 얼마나 많은 세대를 거치며 신의 찬란한 도시에 대한 기억을 전할까. 하지만 이 아름다움의 사절들은 저녁마다 나타나 우리에게 타이르듯 미소 지으며 우주를 비춰준다. 별은 우리에게 경건함을 불러일으킨다. 언제나 존재하지만 다다를 수는 없는 대상이기 때문이다. 그러나 우리가 마음을 열고 자연의 감화력을 받아들이면 모든 자연물이 우리에게 다가와 이와 유사한 감흥을 선사한다. 태양을 보는 사람. 자연을 제대로 볼 줄 아는 어른은 거의 없다. 어른들은 대부분 태양을 보지 않는다. 보더라도 극히 피상적으로만 본다. 태양은 그들의 눈만 겨우 비춘다. 하지만 아이들에게는 태양이 눈과 마음까지 비춰준다. 자연을 사랑하는 사람은 내부와 외부의 감각이 서로 조화를 이루고 있다. 이들은 어른이 돼서도 아이와 같은 영혼을 잃지 않는다. 매일 음식을 먹듯
매일 하늘과 땅과 소통한다. 현실이 아무리 슬퍼도 이들은 자연 앞에 서 있는 동안 황홀한 기쁨을 느낀다. 신의 정원에서 숲에는 영원한 청춘이 있다. 신의 정원은 예법과 신성으로 충만하고 1년 내내 축제처럼 치장을 하고 있다. 그래서 이곳을 찾는 손님은 천년의 세월이 흘러도 실증낼 일이 없다. 숲에 있으면 우리의 삶에 어떤 불행도 닥치지 않을 것 같은 느낌이 든다. 어떠한 치욕과 어떠한 재난도 자연이 치료해 줄 것 같다. 맨 땅에 발을 디딘 채 상쾌한 공기로 머리를 씻고 무한의 공간을 올려다보면 우리의 모든 비루한 이기심은 사라져 버린다. 그곳에서 나는 투명한 눈동자가 되고 무가 되어 모든 것을 본다. 우주적인 존재의 흐름이 나를 관통한다. 나는 신의 한 부분, 신의 한 조각임을 느낀다. 희극에도 비극에도 어울리는 배경. 자연은 말한다. 그대는 나의 창조물이다. 그러니 아무리 큰 슬픔이 있더라도 나와 함께 있으면 즐거울 것이다. 태양이나 여름은 물론이고 모든 시간과 계절도 우리에게 기쁨의 선물을 바친다. 바람 한 점 없는 대낮에서부터 적막한 한밤중에 이르기까지 모든 시간과 변화가 우리의 다양한 마음 상태에 상응하고 우리를 품어준다. 자연은 희극에도 비극에도 똑같이 잘 어울리는 배경이다. 영혼의 대화. 들이나 숲이 선사하는 최고의 기쁨은 인간과 초목 사이의 신비롭고 불가사의한 관계를 생각하게 해준다는 점이다. 그 속에서 나는 고독하지도 무시당하지도 않는다. 초목은 내게 고개를 끄덕이고 나도 고개 숙여 인사한다. 폭풍에 나뭇가지가 흔들리는 모습은 새롭고도 익숙하다. 야생에서는 이미 알던 것들도 다시금 나를 놀라게 하고 새로운 감흥을 준다. 이런 기쁨을 만들어내는 힘은 자연이 아니라 우리 마음속에 자연과 우리 사이의 조화 속에 존재한다. 하지만 이런 기쁨을 만끽하려면 마음을 잘 다스려야 한다. 자연은 매 순간 서로 다른 영혼의 표정들을 담아내기 때문이다. 재난으로 괴로워하는 사람들에게는 자기 집 화롯불도 슬프게 느껴진다. 가까운 친구와 막 사별한 사람에게는 어떤 아름다운 풍경도 초라하게 느껴진다. 위대한 하늘도 그 가치를 느끼지 못하는 사람의 머리 위에 있을 때는 그 위엄이 줄어든다. 숲에서는 습관의 배낭도 내려놓는다. 숲에 첫 발을 내딛는 순간 우리는 습관의 배낭을 내려놓는다. 숲에는 모든 종교를 부끄럽게 만드는 신성함이 있고 영웅을 불신하게 만드는 진실이 숨어 있다. 자연은 우리의 환경을 보잘것없게 만들고 자연 안으로 들어온 모든 인간을 신처럼 심판한다. 우리는 빼곡히 들어찬 도시의 집에서 나와 자연 속으로 들어간다. 그리고 자연의 장엄한 아름다움이 날마다 우리를 가슴에 품어주는 것을 느낀다. 그동안 자연의 아름다움을 무력하게 만드는 도시의 장벽에서 벗어나기를, 세상의 궤변에 넘어가지 않기를, 더 이상 쓸데없는 걱정에 시달리지 않기를 얼마나 바랐던가. 자연이 우리를 매혹시켜 주기를 얼마나 바랐던가. 몸과 마음을 이한 약. 말 못하는 나무들이 함께 살자고 재미없고 사소한 일들로 가득 찬 일상일랑 벌이라고 우리를 설득한다. 자연에서는 어떤 역사도, 어떤 교회도, 어떤 국가도 거룩한 하늘과 영원한 시간을 방해하지 못한다. 우리는 얼마든지 자유롭게 자연의 열린 풍경 속으로 걸어 들어갈 수 있다.
새로운 경치와 꼬리를 물고 이어지는 감흥에 빠져 집 생각은 점점 마음 밖으로 밀려나고 모든 기억은 현재라는 군주에 의해 사라져버린다. 이렇게 우리는 당당하게 자연의 인도를 받는다. 이런 황홀경은 몸과 마음의 건강에도 좋다. 정신을 맑게 해주고 상처를 치유해준다. 이것이 자연이 주는 다정하고 소박한 즐거움이다. 덕분에 우리는 다시 자기를 회복하고 만물을 구성하는 본질적인 것들과 가까워진다. 자연과 함께하는 삶. 자연의 신비를 알고부터 나는 많은 것을 배우고 있다. 이제는 쾌락에 빠질 수 없으리라는 것을, 다시는 인간이 만들어낸 하찮은 것들을 갖고 놀 수 없으리라는 것을, 이미 사치스럽고 까다로운 사람이 되어버렸음을, 더 이상 우아하지 않은 삶은 살 수 없으리라는 것을, 시골 사람들이야말로 내가 여는 축제의 주인공이 되리라는 것을, 그들이야말로 최고의 것을 알고 있다. 이 땅에 얼마나 많은 아름다움과 미덕이 있는지를 알고 이런 매력에 다가갈 줄 아는 사람들이다. 시골 사람들이야말로 진정으로 부유하고 고귀한 이들이다. 자연을 부끄럽게 만드는 인간. 인간은 타락했다. 이제 자연은 인간이 아직 신성한 감정을 지니고 있는지를 재는 온도계와 같은 구실을 한다. 우리는 무감각과 이기주의라는 약점 때문에 자연을 우러른다. 하지만 인간이 다시 선한 본성을 되찾으면 자연이 인간을 우러를 것이다. 지금 우리는 양심의 가책을 느끼며 물거품이는 시냇물을 바라본다. 그러나 삶이 올바른 기운을 회복하고 제대로 흘러가면 우리가 오히려 시냇물을 부끄럽게 만들 것이다. 자연의 계산된 낭비. 꽃이나 나무는 고작 한 알의 씨앗을 퍼뜨리는 데 만족하지 않는다. 아주 많은 씨앗으로 허공과 대지를 채운다. 그래서 수천 개의 씨앗이 썩어 없어져도 수천 개의 씨앗이 땅에 뿌리를 내린다. 이 가운데서 수백 개의 씨앗이 싹을 틔우고 수십 개의 씨앗만 제대로 성장한다. 그리고 이 가운데 하나가 조상의 대를 잇는다. 모든 자연물은 이처럼 계산된 낭비를 보여준다. 동물이 침입하지 못하게 울타리를 치게 하는 공포감, 겁에 질려 몸을 움츠리게 만들고 뱀을 보거나 갑작스러운 소음을 들었을 때 깜짝 놀라게 만드는 공포감은 근거 없는 수많은 두려움을 느끼게 한다. 그러나 궁극적으로는 하나의 진짜 위험에서 우리를 보호해준다. 자연은 서두르는 법이 없다. 자연은 결코 서두르는 법이 없다. 하나하나 조금씩 자신의 일을 완성해 나간다. 우리는 고기를 잡거나 요트를 타거나 사냥을 하거나 작물을 재배하면서 자연의 방식을 배운다. 부족한 햇빛이나 바람, 뒤늦게 찾아오는 계절, 거친 날씨, 가뭄과 홍수, 우리의 느린 걸음과 모자란 힘, 바다와 육지의 광대함 등을 통해 인내와 참을성을 배운다. 농부는 자신의 시간을 자연에 맞추고 자연의 한결같은 인내를 배운다. 땅이 그를 먹여주고 입혀준다고 믿기에 농작물이 다 자랄 때까지 묵묵히 기다린다. 도시는 언제나 농촌에서 힘을 얻는다. 농장이 부의 자본인 것처럼 농부는 건강의 축적된 자본이다. 도시는 항상 농촌에서 힘을 얻는다. 농부는 끊임없이 은혜를 베푼다. 우물을 파고 돌샘을 만들며 길가에 나무를 심고 과수원을 가꾸고 튼튼한 집을 짓는다. 늪을 메우고 돌로 길가에 앉을 곳을 만들기도 하고 땅을 아름답고 보기 좋게 가꾼다. 비록 자신은 가져갈 수 없어도 먼 훗날 세상에서 유용하게 쓰일 재산을 일군다.
이런 의미에서 보면 자신의 일터에서 성실하게 일하는 사람이 자선 사업에 몸바치는 사람보다 사회에 이바지하는 바가 더욱 크다. 자연은 한 세대에게 모든 것을 주지 않는다. 자연은 조심스레 유언을 남기는 사람처럼 한 세대에게만 모든 혜택이 돌아가지 않게 한다. 다음, 그 다음 세대, 네 번째, 아니 40번째 세대를 똑같이 걱정하고 배려한다. 그래서 자연에는 고갈되지 않는 자연의 저장고가 존재한다. 무수한 세월을 이어온 바위들은 지금도 산소나 석회를 조금의 줄어듦도 없이 과거에 있던 그대로 보존하고 있다. 끈기 있게 기다릴 줄 아는 훌륭한 바위들은 농부에게 이렇게 말한다. 우리는 신성한 힘을 처음 받은 그대로 지니고 있습니다. 인간과의 신의를 저버리지 않았고 지금 이 순간 그동안 저장해둔 힘을 꺼내 동물과 식물들이 마음껏 자라게 해줍니다. 우리는 이렇게 인간의 뜻에 따르고 있습니다. 자연이 우리에게 주는 것. 동물이나 아이들에게서 볼 수 있는 순수한 행동은 농부나 사냥꾼, 선원처럼 자연과 함께 살아가는 사람들에게서도 발견할 수 있다. 도시는 성장을 강요하고 우리를 말이 많은 유쾌한 사람으로 만든다. 하지만 우리를 인위적인 존재로 만들어 버리기도 한다. 우리가 진정으로 관심을 가져야 하는 것은 개개인의 타고난 본성과 타고난 장점이다. 그것은 영원한 아름다움이자 경이이다. 이 경이는 아무리 알아도 실증이 나지 않는다. 자연과의 대화를 통해 소중히 간직할 수 있는 것은 바로 인간 본성에 대한 이런 경이이다.